ยงงัวแบบชาวชนบท แบบที่บ่มีไฟฟ้าเด้อนี่ นานี่ อยู่กันมาโดนแล้วสองตายาย อยู่แบบบ่มีไฟฟ้านี่แหล้ว เสียงแต๊ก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  พี่น้องได้ยินนี่มันเสียงไดน้ำเด้ เติมน้ำมันใส่รถไถ สูบน้ำขึ้นมาแต่บาดาล ส่วนงัวงามลาว งัวดอนลาว ลูกชายหล่า มื้อนี้ส่ำนี้ก่อนเด้อพี่น้อง อย่าลืมกดซับสไครบ์ให้นำเด้อ ติดตามเด้อ กดกระดิ่งนำเด้อจ้า ซับสไครบ์